บ่คิดบ่ฝันว่าน้องธิดาลาวนั้น จะได้มาลัยน้ำใจด้านหน้าเวทีมากมายก่ายกองขนาดนี้ อันนี้มันเกินคาดหมายอีหลี สบายดี FC แฟนคลับ มาพบมาพ้อกันตอนเช้าๆ เฮาไปติดตามการขึ้นคอนเสิร์ต การทำการแสดงครั้งแรกของน้องธิดาลาว ในบนเวทีใหญ่ของวงเพชรลำเพลินเนาะ ต้องขอทักทายสบายดี FC น้องธิดาลาว บ่ว่าจะอยู่ทางฝั่งนั้นแล้วก็ฝั่งนี้ FC อยู่ทางต่างดงต่างแดน ก็ขอทักทายสบายดี FC หมดสู่ผู้สู่คนก็แล้วกัน โอ้ย ลิ้นพันกันทุกคนเอ้ย เจ็บคอ มื้อวานนี้ไป เขาเอิ้นว่าไปค้ำเฮือนดีเนาะ ไปอุ่นเฮือนดี กินแต่น้ำเย็น ซัดแต่น้ำก้อนน้ำแข็งใส่ เจ็บคอ บ่ฮู้ว่ามื้ออื่นมื้อฮือนี่สิเฮ็ดแนวใดต่อไปเนาะ เขาเจ้าเอาไว้หลายมื้อเด้ อังคาร พุธ พฤหัส ศุกร์ ศุกร์ มื้ออื่น 5 มื้อจึงเอาไปเผา เพราะว่าเขาเจ้าน่าจะท่าญาติพี่น้องเขาเจ้าแด่หั่นล่ะ ท่านผู้ชม FC แฟนคลับเนาะ มาเข้าสู่เรื่องราวของพวกเฮาดีกว่า ทุกคนบ่รอช้า เดี๋ยวจะขอเกริ่นจักหน่อยหนึ่ง เพราะว่าเรื่องราวมันเป็นไปเป็นมาคือแนวใด FC แฟนคลับท่าตั้งแต่ 6 โมงแลงก็มิดจ้อย 7 โมงแลงก็มิด 8 โมงก็แล้ว 9 โมงก็ว่า 10 โมงก็บ่ปาน สรุปรวมแล้วธิดาลาวขึ้นเท่าใด 5 ทุ่ม 5 ทุ่มก็คือจักโมง 11 โมงแม่นบ่ 11 โมงสิเข้า 12 โมง 5 ทุ่ม ป๊า เอาขึ้นดกขึ้นดูน แต่ขนาดนั้นยังมี FC แฟนคลับ ไปให้มาลัยอยู่หน้าเวทีเต็ม หลังจากที่มาลัยหมื่นจากคุณลุงสมุทรปราการ โดยแม่เจี๊ยบเป็นผู้ไปคล้องมาลัยให้ หลังจากนั้นก็มีพ่อๆ แม่ๆ ที่นั่งชมอยู่ทางด้านหน้าเวที มันอาจจะบ่หลายส่ำกับคอนเสิร์ตอยู่เมืองโขงเนาะ คนเข้าชมบ่หลายส่ำเมืองโขง การที่คนเอามาลัยมาให้บ่หลายส่ำเมืองโขง แต่นี่นี่นะ ถ้าเอามาสมเทียบงานคอนเสิร์ตอยู่ในฝั่งไทย ก็ถือว่าเป็นเวทีหนึ่งที่มี FC แฟนคลับมาให้มาลัยน้ำใจน้องธิดาลาวหลายที่สุดอีกเวทีหนึ่ง คนเข้ามาจนบ่ขาดสาย แล้วที่สำคัญที่ข้อยดีอกดีใจ นักดนตรีกับวงเพชรลำเพลินบ่ยอมลิ้น บ่ยอมลิ้นเพลงต่อไป ปล่อยให้น้องธิดาลาวเก็บเอามาลัยน้ำใจด้านหน้าเวทีให้เต็มที่ จนน้องธิดาลาวอาจจะประกาศเพลงต่อไป หรือว่าเขาเจ้าเบิ่งแล้วสมมาพาควร เขาเจ้าจึงเซฟดนตรีเพลงต่อไป อันนี้คือการให้เกียรติ และคือการปล่อยพื้นที่ให้น้องธิดาลาวเต็มที่เลย ส่ำกับวงของตนเอง ท่านผู้ชม FC แฟนคลับ คันเว้าแบบนี้ ทุกคนอาจจะบ่เห็นภาพ ให้ทุกคนไปชมคลิปเหล่านี้สาก่อน แล้วจั่งมาพ้อกันในช่วงต่อไป ขออนุญาตเจ้าของคลิปก็คือน้องไอซ์ และอีกคลิปหนึ่งก็น่าจะเป็นของพ่อภูและก็ของเอ็ดดี้ผีเจาะปาก ไปชมคลิปเหล่านี้สาก่อนทุกคน ขอบคุณ ขอเสียงดังๆ ด้วยค่ะ ขอบคุณค่ะ หนูมีเพลงใหม่ด้วยค่ะ หยังลูก เฮ้ย ลืมชื่อเพลงเจ้าของจ้อยไป ขออนุญาตสูงค่ะ หนูหัวตะปอยสองมือ ใกล้สิฮอดร้านแล้วเด้อค่ะ นี่ ฟังบ่พี่น้อง ฟังบ่ ฟังบ่น้องข้างล่าง เพลงใหม่น้องกำลังดังเลยเด้ เอ้ย ตอนนี้เหลืออีก 900,000 ค่ะ สิฮอดร้านค่ะ ฝากพี่น้องกันช่วยกันเด้อค่ะ ฝากช่วยกันเด้อค่ะ ขอบคุณค่ะ ฝากผลงานเพลงหน่อยจ้ะลูก ค่ะ น้องธิดาลาวก็ฝากผลงานเพลง ขออนุญาตสูงเด้อค่ะ หัวตะปอยได้สองมือค่ะ ใกล้สิฮอดร้านแล้วนะคะ ฝากพี่น้องกันซอยกันเด้อค่ะ ทางช่องพ่อภูศรีวิไลนะคะ ขอบพระคุณค่ะ ฝากติดตามเบิ่งเพลงลูกเก่าเด้อค่ะ ขอเสียงปรบมือหน่อย ขอบพระคุณค่ะ ขอบพระคุณสำหรับความแพงที่พี่น้องมอบให้เด้อค่ะ บ้านหยังก็คือค่ะ วังปลาเยี่ยมเก่ง แม่นบ่ค่ะ เพราะว่าหนูไป บ้านหยังก็แม่ อ๋อ พอดีว่าหนูไปอวดอัวหลายบ่อนนะคะ มันก็เลยลืมชื่อบ้านค่ะ ขอบพระคุณสำหรับความแพงที่พี่น้องมอบให้ด้วยค่ะ ขอบพระคุณรางวัลน้ำใจด้านหน้าเวทีด้วยนะคะ นึ่งค่ะ ม่วนบ่พี่น้อง มื้อนี้มาขอเป็นลูกเป็นหลานพี่น้องชาวจังหวัดสกลนครค่ะ เป็นจั่งใด๋ เป็นอยู่บ่เนาะค่ะ เป็น ขอเสียงดังๆ แหน่ค่ะ ขอบคุณค่ะ ขอบคุณรางวัลน้ำใจด้านหน้าเวทีด้วยนะคะ ขอบคุณค่ะ ขอบพระคุณรางวัลน้ำใจจากคุณลุง เนื้องอกหวาน สมุทรปราการนะคะ ขอบพระคุณค่ะ ขอบพระคุณค่ะ ขอบพระคุณมากๆ จากพี่น้องหลายๆ ด้วยค่ะ ขอบคุณค่ะ ขอบคุณค่ะ ขอบพระคุณมากๆ ที่มอบให้นะคะ ขอบคุณค่ะ พี่น้องคือเป็นตาฮักแท้เนาะ ขอบคุณค่ะ ชาวบ้านเอาบ่ ขอบคุณค่ะ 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 อยู่นี่มีเอฟซีน้องธิดาลาวแหน่บ่เนาะค่ะ เห็นบ่ คือข้อยเว้า คือข้อยว่าแท้บ่ เฮ้ย นี่คือครั้งแรก เพราะว่าคันไปอยู่กับวงใหญ่นี่ คันถ้าวงดังกว่านี้ คือเวลาเขาเป็นเงินเป็นทอง เขาจะบ่มีเวลาให้เฮา เพราะว่าหยัง นี่คือน้องธิดาลาวมาฮับเชิญแบบเป็นทางการ วงจึงปล่อยเวลาให้เต็มที่ ทักทายสบายดี แฟนๆ ด้านหน้าเวที คันถ้าเป็นวงอื่นๆ ที่ผ่านมา เพราะว่าน้องธิดาลาวบ่ได้ไปในนามที่ฮับเชิญ ไปในนามที่ไปขอเวทีเขาเพื่อไปสร้างชื่อเสียง เพื่อไปแสดงความสามารถ เพราะฉะนั้นเขาก็จะเอาให้เจ้าฮ้องจักเพลงสองเพลง แล้วก็แล้ว คนอื่นก็มาฮ้องต่อไป คันยังมีคนให้มาลัยเจ้า เจ้าก็อยู่หั่น เก็บเอา เก็บเอาก็แล้วกัน คันสิเก็บเอาโดนๆ ก็เกรงใจศิลปินคนอื่นที่เขาฮ้องอยู่ มันก็เลยเป็นแบบนั้นนะ ท่านผู้ชม เอฟซี แฟนคลับ เนาะ การที่มาอยู่เพชรลำเพลินอาจจะบ่แม่นวงโด่งวงดังส่ำวงอื่นเขา แต่ว่าพื้นที่ที่เขาให้น้องธิดาลาวนี่ คือยิ่งใหญ่มหาศาล ท่านผู้ชม เอฟซี แฟนคลับ หลายคนก็ได้ไปเบิ่งกลุ่มปิด ก็มาคอมเมนต์อยู่ในช่องเจโบลาว โอ้ เบิ่งกลุ่มปิดจนจบ ท่านผู้ชมเอ้ย เจโบลาวเอ้ย ว่าซั่นเด้ น้องขึ้น 5 ทุ่มเด้อ ว่าซั่น โอ้ ก็ขอบคุณขอบคุณที่มารายงานข้อมูลให้กันเนาะ สำหรับคลิปนี้ตอนเช้าๆ ก็น่าจะฝากฝังเอาไว้ส่ำนี้ละทุกคนเอ้ย ไผมีคำคิดคำเห็นแนวใด ส่งข่าวมาแลกเปลี่ยนบทเรียนนำกันได้ ฝากกดไลค์ กดแชร์ กดติดตาม ที่สำคัญอย่ากดข้ามโฆษณา พ้อกันใหม่ในคลิปหน้า ลาท่านผู้ชมไปเพียงส่ำนี้ สบายดี